มาเบิ่งเขื่อนค่ะ สามประตู อันนี้เขื่อนแรกนะ แล้วก็ต่อไปขึ้นไปเป็นขั้นเป็นขั้น สามขั้นบันไดด้วยค่ะ Drie trappen, hè, nu. Ja. เขื่อนที่หนึ่งผ่านไป นี่ก็คือเขื่อนที่สองค่ะ ติดกันค่ะ เป็นประตูปิด Morgen gaan wij drie trappen langs, hè? Ja. อันนี้ก็เป็นเขื่อนที่สาม Oh, ik ben zo gek op die geluid te doen. Op die mobiel. อันนี้เวลาออกแล้วท่านต้องบีบแตรด้วยค่ะเด้อ ท่านบอก อันนี้ก็คือเขื่อนที่สามค่ะ โอ้ กล้องเอ้ยก็สั่นเลยเด้อ อันนี้ก็เขื่อนที่สาม เบิ่งน้ำกันนะจ๊ะเด้อ แต่ก็นะถ่ายรูปมันบอกออก ออกเห่าแดง เอา ต้องยับออกนะคะเนาะ แต่ละคนก็ อันนี้ก็เขื่อนที่สามค่ะ เพิ่นเอิ้น trappen เขื่อนแต่ว่าเป็นแบบกันไดนะคะ อู้ ใหญ่ยาวด้วยค่ะนี่ สุดท้ายนะ บริเวณสวยงาม มื้อนี้ก็เดินทางมาตรงนี้ค่ะ อันนี้ก็คือบ้านเฮือพนักงานอยู่สมัยนั้นเนาะค่ะเนาะ ก็อาจสิใช้งานอยู่ค่ะ บางครั้งท่านก็มีคนนอน อันพนักงานอยู่เป็นบางเขื่อนเด้อค่ะ บ่แม่นทุกเขื่อนไป แต่ส่วนมากเพิ่นสิปิดเดี๋ยวนี้ ก็บ่ติเนาะค่ะเนาะ ทุกอย่างเปลี่ยนไปตามธรรมชาติ ตามอันวิวัฒนาการอันของอันยุคใหม่เนาะค่ะเนาะ สมัยก่อนก็มีคนนอนกับแม่นหั้นบ่คะ ดูแล เดี๋ยวนี้ก็คือว่ามันเปลืองเนาะค่ะเนาะ ก็ต้องงบประมาณตัดลงว่างั้นเถอะ เอ้ยก็สิเดิน อันนี้ทางออกแล้วเนาะค่ะเนาะ แล้วก็เดินทางไปอีกเมืองใหม่ว่างั้นเถอะปะ อันนี้ก็เลยมาถ่ายเบิ่ง เพราะว่ามื้ออื่นนี่มันถ่ายบ่ได้เด้อค่ะ ถ้าเป็นสามเขื่อนนี่ จับเชือกล่องเรือนี่ก็ เอ้ยก็บ่ได้ถ่ายเนาะค่ะเนาะ เพิ่นเอ้ยก็เลยชวนมา เอ้า มาเบิ่งดู เราเพิ่นบอกหั่น อันนี้ก็เขื่อน คือเขื่อน สามเขื่อนเด้อค่ะ สามเขื่อนติดกัน เบิ่งน้ำ สะออนน้ำเพิ่นเนาะค่ะเนาะ เขียวชอุ่มชุ่มชื่น ก็มื้ออื่นก็ล่องเข้ามากับพี่นาดีตรงนี้ค่ะ เอา เอ้ยตุ๊กตาพาฝันก็ถ่ายให้เบิ่งเนาะค่ะเนาะ ตามสไตล์เอ้ย อยู่ฝรั่งเศสตอนใต้เมืองดูฟีเฟีย ก็หลายบรรยากาศเนาะค่ะเนาะ บรรยากาศของเขื่อนสามเขื่อนค่ะ เพิ่นเอิ้นอันสาม trappen สามกันไดว่างั้นเด้อปะ เอ้ยก็ขอบคุณหลายๆเด้อค่ะเด้อ แล้วก็เฮือเพื่อนๆทุกบ้านทุกคนก็มีความสุขเนาะค่ะเนาะ แฮปปี้ สุขภาพแข็งแรง แข็งแรงทุกคนเด้อจ้า สวัสดีค่ะ